반갑습니다 오랜만에 이렇게 라이브를 켜게 됐네요 기다려봐요 어두워지는 안 돼요 어디서 소리 나는거죠? 어디서 소리 나는거죠? 안녕 안녕 여러분 안녕하세요 반갑습니다 네 올리온 오브 준영이라고 합니다 아니 준지라고 합니다 안녕 반가워 반가워 그리웠다고? 그리웠어? 귀엽구만 응 나도 많이 보고 싶었어 응 재밌더라 재밌었어 응 나 봄 빨간거 봐 잘생겼다고? 고맙다 진짜 고맙다 응 뭐가 그렇게 그리웠니 뭐가 느낌이 다르다고? 느낌이 뭐가 달라? 똑같은 것만 아니 똑같고만 뭐가 달라 채팅 속도 무슨 일이냐고? 고마워 관심 고마워 정말 고맙다 왜 한시냐고? 그 방송하고 왔잖아 그 방송하고 왔잖아 그래서 오는데 좀 시간이 걸려서 지금 그래가지고 그렇지 그래서 지금 왔지 뭐라고요? 스마게임 웃음 믿었다고요? 흠 미안합니다 흠 세실리아님 감사합니다 암 이슈 저도 보고 싶었어요 흠 흠 미안합니다 흠 고맙습니다 고맙습니다 옷 좀 해 계속 나 툭했어? 툭했는데 진거야? 아 그렇다면 미안하지 응 나도 어쩔 수 없었어 나도 그렇게 쉽지 않더라구 네 굿모닝 굿모닝 디올 고향이 땡큐 우리에게 이런 기회를 주어서 빨리 직접 만나야 될텐데 더 이상 기다릴 수 없어서 없음 이슈 저도 보고 싶어요 아 아 내가 손 아귀 힘이 너무 세가지고 어 말있게 버티질 못했네 그냥 넘어져 버렸어 미안하다 한 번 이겼잖아 한 번 이겼으면 된거 아냐? 어? 한 번 이겼잖아? 응? 고마워 나 계속 믿어줘가지고 음 하트 많이 올라오더라구 고마웠지 컴백 투 사워 파월로 브라질 플레이즈 아 조금만 기다려주세요 금방 다시 갈겁니다 머리 많이 나빠지네 어떻게 나 머리 많이 안좋아 보여? 머리가 안좋은거는 팩트 당신이 그리워 사랑 저도 사랑합니다 저도 빨리 보고싶어요 잘했어? 고맙다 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 오늘의 TMI 오늘의 TMI 오늘의 TMI는 뭐 밥을 아직 뭐 안먹었어 안 먹어가지고 밥을 뭐 시킬지 굉장히 어 굉장히 어 고민이야 뭘 먹어야 될지 잘 모르겠어 뭘 먹을까 추천 좀 해줘봐 뭐야 갑자기 멈췄어 갑자기 채팅이 멈췄네 갑자기 채팅이 멈췄네 이거 어떻게 된 일일까 입으세요 어 됐다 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 와 일어나 있어서 다행이야 잘 지내지 만나서 반가워 아사미님 고마워요 아직 흑기도 안 먹었어 흑발 해달라고? 내가 언제 흑발 할 수 있을지 모르겠네 오늘 오늘 탈색이랑 기염색했어 둘 다 했어 오늘은 빨리 먹어봐야지 뭘 먹을지 추천 좀 해줘봐 얼마 먹을까 나도 빨리 검색하고 싶어 탕수육 먹으라고? 탕수육이 일단 후보 1 햄버거 후보 2 아 내 두피 진짜 고생 많긴 많다 짜장면? 어? 오랜만에 짜장면 좀 먹을까? 짜장면 안 먹은 지 되게 오래됐거든 영화 영화제에서 음 눈 많으셨 눈 많으신 분들이 이렇게 많아가지고 어 다 기억을 못해요 탈식할 사람들은 얼른 탈식하세요 네 네 Thank you for doing this live and making my birthday extra special Love you 아 아 아 졸려? 졸리면 얼른 가서 자 자 잘했지 잘했지 You like crazy cover War so good He my love Thank you Thank you 메타버스가 아니라 실물 준지입니다 네 네 네 아 머리 아프다고? 약 먹어 음 실물 최고라고? 괜찮은거 맞아? 여기에 큰 여드름이 하나 났었는데 엄청 커 아 지금은 안 아파 짜가지고 안 아파 자면 안되지 오빠 봐야 돼 아이고 귀엽네 흐흠흠 오늘 티야 뭐야 안 피곤하냐고 밥 먹으면은 바로 불어떨어질 것 같아 응 근데 나의 밤은 길다 응 여기서 난 잘 수 없지 오늘은 밤샐거야 아마 아마 밤샐거야 표지 너무 좋다고 오늘 사복 너무 좋아 다행이네 내일 잠까지 다 잘 자줘 그리고 지민님 춤 춰달라고? 지민 선배님 아 라이크 크레이지 그 비하인드요? 비하인드 음 그때 같이 어 리혜영이랑 유정영도 같이 갔었어요 같이 가졌는데 어 유정영이 조 좋은 팟도 어 뭐 잘 알고 뭐 걸어다 뛰나 보니까 어 좋은 팟을 발견하게 되어가지고 근데 이게 좋은 곳에서 촬영을 했던 것 같아요 의제 야 준영아 오늘 퇴근 때 봐서 좋았어 고생 많았고 고마웠어 김수영 얼굴 폼 미쳤다아이 미쳤다아이 미쳤다아이야 감사합니다 얼굴 칭찬 제일 좋아요 티셔츠 아니니까 좋아 티셔츠 아니니까 좋아 방원씨 고맙습니다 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 흠흠흠 굉장히 칭찬을 많이 해주셔가지고 정말 감사합니다 진짜 마음에 들었어요? 마음에 들었어? 흠 좋다고 해주네요 고마워요 아스클래스 고맙습니다 고맙습니다 오빠 안녕 당신에게 메시지를 보내는 것이 오랜만입니다 일이 너무 바빠서 미안해 즐기고 있으니 힘들어도 걱정하지마 아 걱정 안할게요 몸 좀 더 조심하세요 물을 많이 마시고 많이 먹고 비타민을 많이 드세요 너의 절자 나는 너에게 약속한 것을 할 수 있도록 월급 인상을 목표로 할 것이다 나는 너의 앨범 100장을 살 것이다 사랑의 말 기타 네 100장이요 100장을 꼭 안 쓰셔도 돼요 네 그걸로 그걸로 음 아 되게 본인에게 도움되는 더 도움되는 그런거에 또 저희 앨범을 사시면 좋지만 네 그냥 한편으로 마음은 그렇네요 네 본인에게 더 좋은 그런게 있을겁니다 에세이 브라질 쌍펄로에서 내가 준 내 반지 아직도 끼고 있니 근데 이거 집에 있어요 집에 그거 싸놔가지고 어 그때 싸놔가지고 어 스타일분들께 드리고 그 다음 한국에서 받았어요 네 오늘 노래 추천이요 VCR 좋았어요 고마워요 뭐야 위로 올라왔어 흠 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 근데 진짜 이거 너무 좋아요 진짜 내 스타일이야 흠 흠 흠 흠 근데 너무 좋아요 여기 서울 특별시 수많은 기적을 일으켰지 가려진 별디 사이 떠오르는 특별 뾰 뾰 뾰 뾰 그런게 전 신기하더라구요 우와 진짜 사이다 사이다 맛있는 기분 진짜 아 여러분 미안해요 깜짝 놀랐어요? 미안해요 미안합니다 크로마츠 도입부 잠 다 깨셨다면 뭐 좋네요 임질레님 감사합니다 귀에다가 피난다 아 미안해요 뭐 음색이 넘살벽입니까 음색 되게 좋으신 분들 많은데 그쵸? 더 잘해야죠 어디요? 버퍼링 라이브요? 도입부? 어디 어디 말씀하시는거죠? 잘 모르.. 잘 모르는데 저거 아 잘 몰라요 노래는 진짜 많이 들었는데 잘 몰라요 아 아 크로마츠 도입부 때 버퍼링 걸리는거 아 난 또 엔시티 드림 선배님분들 그 그리치 모드 그거 말씀하시는줄 알았어요 이거 키키키키키 키키키키 키키키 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 나인 나이죠? 어 뭐야? 뭐 이상한거 나오려고 그랬어 아 내 눈 네 고마워요 나나님 네 세이카님 팬 미팅 때 렉 많아서 오빠의 목소리가 끊어져서 일하는 동안 울 것 같았어요 그래도 너무 재밌었어요 항상 라이언원들에게 최선을 다해 주셔서 고마워요 다이수기 저거 감사합니다 말하네 일본어 귀엽다고? 아 감사합니다 나의 워한 여러분이 말씀하셨기 때문에 정말 즐거웠어요 네 눈을 감아도 하루 종일 yeah yeah thinking about you 내게 취해 잠에 들어 손을 바라보는 듯 너로 찢어지는 중 숨을 뱉어 우린 대체 뭔데 tell me with you 아무래도 이상해 넌 다 아는 것 같아 나이트 플라이트 나이트 플라이트요 마이크 제 손이 큰 거예요 나이트 플라이어 기다려 봐 좋아 고마워 들어주셔서 Q. 당신은 스페인에 올 것인가? 멤버십은 언제 구매할 수 있나요? 얍 Q. 타다 진짜 빨라. 타다가 진짜 빠르답니다. 여러분 여러분, 안 그래 보이지? Q. 타다이니? Q. 타다, 도와줘. Q. 타다, 도와줘. Q. 타다. Q. 타다, 도와줘. 더 깊어지는 chemistry Don't need a break 땡 아름다운 애께 다가와 부거진 미소와 그 속이 피는 moonlight 떠올라 night flight 빛 of a light 둘이 걷는 sky 떠올라 night flight 춤춰 all night 너와 함께 나는 비해 준지월드님 안녕하세요 준지, 준지월드, 준지 팬튜브예요 심시할 때 공유해보세요 너무나 사랑해 밥 꼭 챙겨먹고 오늘도 너무 사랑해 고생 많았죠? 감사합니다 아주 재밌게 보고 있어요 제 영상 짤막짤막 하겠다 이렇게 만들어주셔서 너무 고맙죠 진짜 제 손이 커서 그래요 작은군 마이크가 작은군 비오인데요 비오는 참 제가 좋아하는 노래죠 아 배터리 20% 남았네 솔로곡 다 들려줘? 네 기분이다 오늘 오랜만에 켰으니까 노래 많이 불러줄게 내가 못 볼 때 이렇게 소리 질러 지금 불러 좀 내려봐 이런 나라도 괜찮지? 이런 나라도 괜찮지? 자, thank you for the song Come as it let me meet you and start to get know you better and now I have so much more to this part Thank you thank you thank you Yeah Thank you 일단 좋은 말씀 해주셨네요 감사합니다 하하 저는 집에서 노래 부르다가 윗집에서 그 A4 형제에서 노래 좀 그만 불러주세요 하고 이렇게 온 적이 있어요 음 흠 흠 흠 기대해 나 이날 어깨 네 마리만 누군가 필요할 때 I'll be there 너를 안아줄게 다른게 들어갈 수 없게 네 네 준영이 덕분에 너무 행복해요 정말 보고 싶다 브라지코 콘서트 이후로 매일매일 올려 너브 생각하고 있어요 빨리 다시 만날 수 있었으면 좋겠어요 프레젤 좀 불러줄 수 있을까요? 잠깐만요 어 나 이게 윤서 님이 궁금하다고요? 그냥 뭐 어렸을 때 그냥 친구들이랑 했던 바진지예요 친구들이랑 했던 바진지예요 친구들이랑 했기보다는 그냥 나 혼자 했지 준영아 노래방에서 가장 좋아하는 노래 해줘요 잠깐 비욘드만 부르고 다른거 내가 해줄게 음 어 여요 얼어붙은 입술이 갈라져 빼빼말라버린 내 맘에 한 주기의 노란빛이 내려 조그맣게 너가 맺혀 어제와 오늘이 다르게 불이 내려 내 맘에 자꾸 거슬려 느낌이 달라 손을 잡아 눈을 감아 댄스 미 댄스 미 아직 잘은 모르지만 남아 발음 맞춰 춤을 춰줘 조그맨 없어요 넌 nothing beyond this 차가워진 고기 속 나에게 얼어 따뜻하게 마음을 녹여줄게 시들어버린 건 아닐까 자꾸자꾸 너에게 만드니까 불안하게 만드는 거야 왜 시켓바늘을 왜 느리게 돌아 몰래 피어나길 줄 모르겠지만 baby I don't make you mine 내게 맺혀 fly 얼음 위에 피어나는 건 이처럼 baby 내 맘에 너를 피워줘 저기 멀리 fly fly 꽃을 피워버린 내게 윈터가 쓰게 숨 찬다 그냥 숨차 숨차 오늘 내가 숨차 목을 풀질 않아서 그런가 목이 잘 안 풀렸네 전방의 함성 어 발사 아 아 아 생일 축하드립니다 생일 축하합니다 생일 축하합니다 생일 축하합니다 사랑하는 우리 고양이 가 아니라 팬이니 생일 축하합니다 후 생일 진심으로 축하드려요 너의 모든 순간이요 왜 늙고 싶은가 자 노래 방식을 보냈네 노래 방식을 보냈네 내가 한 눈에 너를 알아봤을 때 모든 건 분명 달라지고 있어서 내 세상은 너를 기존과 후로 나뉘 니가 숨 쉬면 따스한 바람이 불어와 따스한 바람이 불어와 니가 웃으면 눈부신 햇살이 비춰 거기 있어 줘서 그게 너라서 거기 있어 줘서 그게 너라서 깎은 내 어깨에 가만히 기대 주어서 나는 잊잖아 정말 빈틈없이 행복해 너를 따라서 시간은 흐르고 멈춰 물끄러미 너를 들여다보거네 그거 말고는 아무것도 할 수 없어서 너의 모든 순간 그게 나였으면 좋겠다 생각만 해도 가슴이 차올라 나는 온통 너로 아 숨차 숨차 이 노래는 많이 불러주고 싶었어요 나이온에게 노래를 잘 불러줘야지 저코너 8번 옆방에서 왔는데 노래 너무 잘하시고 잘생기셨어요 아 감사합니다 뭘 원하세요 저한테 뭘 원하십니까 무엇이든 말씀해 보십시오 헬로 OMG Your voice is so beautiful I'm crying 울지 마세요 아직 더 많이 불러드릴게 많이 있습니다 아 티거님 아침에 출근해야 되는데 준지 얼굴 보자마자 갑자기 아나도 안 졸리는데 어? 지민님의 라이크 9H 커버 진짜 너무 멋있고 준지 목소리 돈이라 너무 잘 어울렸어요 준지가 항상 건강하고 행복했으면 좋겠어요 오늘도 좋겠어요 그리고 보고싶어요 저도 보고싶어요 고마워요 저도 많이 보고싶습니다 비프리어 연수생 때 자주 부르는 노래요? 아 이쪽 KBC의 비프리 김준형씨의 목소리에 보험을 들어야 됩니다 더 잘해야죠 내가 가사를 하나하나 어떻게 다 기억해? 열심히 할게요 그래도 미안하다 한글자막 by 한글자막 by 한효정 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 머물러도 될 꿈이라면 바랄 수 없는 걸 바라도 되다면 두렵지 않다면 너처럼 동방신기 선배님들 주문 주문 저저 야 야 시작은 달콤하게 평범하게 나에게 끌려 언제나 그랬듯이 먼저 말을 걸어와 모든 가능성 열어둬 사랑은 뭐다 뭐다 이미 쓰시건 Red Ocean 난 breaking my rules again 알잖아 지루한 걸 조금 다쳐도 넌 괜찮아 넌 나를 원해 원해 넌 내게 빠져빠져 넌 내게 미쳐 미쳐 헤어날 수 없어 해가지고 Under my skin 원해 외치는 거 뭐 귀엽네 전지 can you say happy birthday to 니키 후 라이브스 인 페넥스 예스 예스 최고 뭘 불러드려야지 뭘 불러드려야지 뭘 불러드려야지 랩도 해달라고? 이건 잘 될지 모르겠다 이거 랩도 해달라고? 랩도 해달라고? 힙합 스틱 큰 짓만큐 발치특출나게 특기 내 짓처럼 드나들지 특집 작업실은 난 부러워 특실 어렵다 또 붙잡긴 특징 연습생 때는 이거를 많이 불렀죠 이걸 많이 불렀어요 내 곁에 있어줘 내게 머물러줘 내 손을 잡은 날 놓치지 말아줘 이렇게 네가 한 걸음 멀어지면 내가 한 걸음 더 가면 되잖아 아 재밌다 아 재밌다 내일이 올 걸 아는데 난 핸드폰을 놓지 못해 잠은 올 생각이 어때 다시 인스타그램 인스타그램 하네 잘난 사람 많고 많지 누군 어딘 놀러 갔다지 좋아요는 안 눌렀어 나만 이런 것 같아서 저기 인스타그램 인스타그램 속엔 문제야 문제 나만 이런 것 같아요 온 세상 속에 똑같은 사랑 노래가 와 닿지 못해 나의 밤 속에 생각에 너무 많네 잠시만, 시든 꽃의 물을 주네 프리즈 싱 아이 비디오 바이 오올라 웨이드 이스 베이비 힘 워우 다 잊었니 말없이 다 잊었니 사랑한단 말로 날 가두둔 채로 넌 잊었니 난 잊지 못했나 봐 바보처럼 기다려 난 오늘도 밥? 방송 끝나고 먹지 밥 먹으러 갈까? 역시 주니어 목소리 최고 그것은 매우 유연히 되고 나의 하루를 더 좋게 만듭니다 진짜 보고 싶었어 그래서 오늘 와줘서 너무 고마워 행복해 항상 고마워 사랑해 나도 사랑해 우리 집은 될지 모르겠네요 우리 집으로 가자 어 가짜 It's alright 단 아무도 모르게 10분 뒤에 저 앞에서 널 기다리고 있을게 It's alright 우리 집으로 가짜 I like that song 어 배에서 소리나고 있어나봐 들려? 어 아 아 아 아 아 굿나잇 준지 I love you I start today Miss you 졸리면 주무세요 저의 밤은 깁니다 밥 먹을 거야 괜찮아 밥 먹을 거야 밥 먹을 거야 밥 먹을 거야 아니 밥 시킬걸 밥 먹을 거ari 많이 많이 먹어야지 5인분은 뭐 먹어? 난 알아서 잘 먹지 내 걱정하지 마 잘 때 때면 잘지 땡큐 포 더 미드나잇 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 오케이 아올나잇블레잇 아 내가 좋아하는 노래 뭐 했다 내가 좋아하는 노래 시킬려면 지금 핸드폰 이거 내려봐 잠깐 내려봐 배달이 있는지 멈춰? 나 지금 내리려고 하거든 멈춰? 안 멈춰? 내려봐 목소리나와? 끊겨 막 그냥? 아 그럼 안되겠다 나중에 시키지 뭐 목소리도 안나와? 컴퓨터로 시켜볼까? 컴퓨터로 시켜볼까? 아 괜찮으니까 맛부터 시켜? 그럼 빨리 시키고 올게 조금만 조금만 딴 거 하고 있어 딴 거 하고 있어 일단 여기서 정하고 정하고 내가 시키고 올게 시키고 온다 어? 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 아 어차피 10% 안 맞다 근데 10% 10% 안 맞어 10% 안 맞어 세븐? 와 노래 진짜 좋죠 진짜 너무 좋아 노래 좋죠 아이 원수요 슈퍼샷 슈퍼샷 아 알겠다 아 아 알겠다 아 알겠다 아 알겠다 아 나 안나와 어 알겠다 아 알겠다 아 알겠다 아 알겠습니다 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 러브 노래 많은게 좀 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 뭐요? 막 사건네지 평소에요? 뭐요? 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 한글자막 제공 및 광고를 포함하고 있습니다. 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 195년, 이 You're my angel You're my 아 Monday, Tuesday, Wednesday, Thursday, Friday, Saturday, Sunday, week 쳐서 봤지 장난 아니던데 뭐가 귀여워 아 아 내가 뭐더라 이 노래도 좋았는데 뭐더라 니피? 배달 시키라는데 배에서? 아 미스터 피자 와 이맘별님 노래? 무슨 노래 말씀하시는 거예요? 아 아 이 노래 좋지 그리고 아 아 피어가 안 난다는데 아 근데 영어 바람이 좋지가 않아요 제가 아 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 괜찮아요? 괜찮았어요? 아 아 아 아 아 아 아 아 이 노래 한옥 노래, 내가 호흡 조절을 잘 못해 왜? 일이야, 좀 더 잘해야 되는데 늘지가 않아, 잘 자전가 말하네, 자전가 기다리지 않기로 했잖아 울지 않을 거라고 그랬잖아 너무 늦은 밤이야 너무 긴 이별이야 잠시만 더 이렇게 있을까 그래 잊혀져버린 꿈이지만 눈을 감아 마지막 잠을 지워줄게 My Lullaby Baby, sweet good night 무서운 꿈은 없을 거야 나 너의 끝나지 않는 긴긴 하루를 이제는 그만 보내주렴 아 이것도 연습했었다 뭘 피곤해 뭘 피곤해 나 걱정하지 마 너 걱정해 너 걱정해 너 걱정 이 정도로 지칠 내가 아니거든 네, 이러다가 자도 이해해줘 이해해줄 거지? 라이크 크리즈 라이크 크리즈 제발 해달라고? 라이크 크리즈 라이브 궁금해요? 라이브는 내가 잘 못해 라이브는 내가 잘 못해 라이브는 내가 잘 못해 라이브는 내가 잘 못해 제 생각에 있어야 돼 너는 내가 최대한 솔로 저의 상호가가 나의 상호가가 나의 상호가 나의 상호가 나의 상호가 내 excus을지 meme I don't know who they are Trying to take the pressure I'll be reaching for the star Tell me will I find myself Get when I go to try I know, you know, I know I'd rather be lost in the lies Lost in the lies I'm out of my mind Can you help me numb the pain? Emotions on the eye Tell me wanna taste 미안 미안 맵지 않게 마시고 싶네요 괜찮았어? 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 I love you I love you 소다 형 몇 번 들어봤다 고마워 로벌 다 알죠 풀어드릴까요? 풀어드릴게요 도입부가 켜겠네 가시걸이 찾아 헤매이는 내게 빛 그저 이리저리 날 흔들어 봤자 아무 생각 없이 아무 상관없이 방간 하늘 같자 서로 가던 길을 걸어 그냥 각자 oh yeah take a love of me 넌 자유롭길 원하니 바람이 어디로든 이끌지 stop 이름은 버려 Mr. Lover Lover I'm coming over Lover Call me Lover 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 I'm coming over 이름은 버려 Mr. 멋대로 걸어 내 뜻대로 시선을 넘어가는 대로 Lover 음정 다 튀는 거 봐 안돼 서울권 대세 서울권 대세 서울권 대세 서울권 대세 서울권 대세나 지민이 진짜 재밌었어 5포 남았다 5포 진짜로 갈뜻 오늘 굉장히 오래 방송하네 그치 나만 노래 불렀다 미안 너네도 노래 불러 그럼 너네라 해서 미안 나중에 그거 한번 해보고 싶네요 몇 분을 좀 뽑아서 약간 팬분들의 노래를 몇 번 들어보고 싶네 전화해서 여보세요 스피커폰에서 이렇게 방송 때 하나씩 하면은 되게 재밌을 것 같아 그러면서 나도 배우는 거고 그리고 나보다 더 잘하는 사람 있으면 알려주세요 바로 해야지 알려줘요 제발요 제발 알려줘 준지씨의 노래소리를 들으면서 맛있는 술은 평소보다 맛있다 술 조심히 마시세요 한뼘통화? 에이 뭐 한뼘통화야 못해도 괜찮아 나 좀 졸려 나 좀 졸리긴 한데 재밌잖아 출원료요? 출원료는 없어요 열정 페이지 사실 사실 그대로 구막이 나가도 괜찮은가요? 아 괜찮지 어차피 여기 귀 닫고 있어서 피나도 티 안나 피나도 티 안나 데이지 데이지 졌지 나인이의 데이지 노래 졌지 아주 너무 좋아 아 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 으 아 아 아 아 아 아 아 아 아 널 그리는 나의 생각도 You can be my ear 알고 있어 나의 자리는 너를 바라보는 거 그거면 돼 You'll be my fire 못한 걸로 해줘. 나인 보여주지 마. 나 고장난 듯. 나 고장난 듯. 나 고장났어. 나 고장난다. 라이언 분들께서 말 안 드렸어도 괜찮아요. 다 이해합니다. 준영아 덕분에 출근해서 있을 회의가 두렵지 않네. 부수고 올게요. 과장님 댐벼. 멋있으시네요. 제가 아주 좋아. 미라지. 러브샷. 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 차갑도록 서로 켜는 채. 날이 썬듯 그 목소리엔. 숨 막히는 것만 가득해. 눈을 가린 채로 그렇게. 굳게 닫아버린 서로의. 맘 위에서 외면하는 걸. 다 들어가. 갈라질 듯. 숨이 막혀와. 깔증이 나. 이 한잔을 가득히 담아. 넘칠 듯한. 위태론. 오늘 밥은 난. 아 죄송합니다. 귀여우려고 한 거 아니었어요. 거기에. 습관이야 습관 이런 게. 아 좀. 제가 이평등 한 번에 대해서. 이평등 턱에서 자기가 온다고. 빠져나온 느낌. 그는 마을이. 빛과을 펀짝. 빛과을 펀짝. 빛과이 펀짝. 빛과을 펀짝. 이평등의 점점는 어떤. 빛과이 펀짝. 덕 빛나는 스토어 죄송해요 그 노래는 잘 몰라요 배텔기우스 배텔기우스요? 발음을 봐야겠는데 배텔기우스 배텔기우스 배텔로 영어? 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 이런 거구나? 복근! 뭐였지? 뭐였지? 내가 나중에 좀 연습해서 들어줄게 3파 남았다 진짜 3파 남았어 라이온 드랍 보고싶다 바딱바딱 보고싶다 여기 노래방이야 나중에 라이온 분들 다 초대하려고 1절까지 다 라이온 드랍 라이온 드랍 술 안 마셨어 술 안 마셨어 알겠지? 술 안 마셨어 알겠지? 고생도 빨리 하고싶다 우리도 놀아 놀아 추추사? 나보단 주변 사람이 더 할 듯 그니까 밥도 안 먹었는데 술 마셨어 내가 하지만 저는 그럴 때도 있답니다 여러분 고마워요 그쵸? 묘한 분위기에 취해 나를 놔버려도 돼 그러게 배털을 오래 버텨준다 민숙에 술 안 드셔 그쵸? 하지만 나는 마셔야지 아 있다 맛있는 거 좀 봐줘 마셔야겠다 치킨을 먹어야겠다 탕후루 엄청 좋아해 나 탕후루 진짜 탕후루에 나 진짜 빠졌어 거의 사랑에 빠졌다고 봐서 돼 탕후루 진짜 너무 맛있어 탕후루 너무 좋아 알았어 밥 먹고 맛있게 아빠 듣는 노래 따라가 여러분 사랑해요 자 이제 배터리도 2% 남았거든요 그래서 인사를 좀 드려야 될 것 같아요 알겠죠? 여러분 저 끝까지 오늘 오늘 방송 너무 재밌었고요 지금 유튜브 라이브도 너무 재밌네요 여러분들 덕분에 저희가 하루하루 살아갑니다 알겠죠? 그러니까 음 저희와 항상 같이 있는 동안에 항상 좋은 수업 위로 남았으면 좋겠어요 알겠죠? 맛있게 야심 먹을 거니까 야심 먹고 뭐 맥주 음 그건 뭐 제가 알아서 마시겠습니다 알겠죠? 제 걱정은 하지 마시고요 나는 나이 온 분들 걱정하겠지만 여러분들은 저의 그 걱정을 그렇게 크게 안 하셔도 돼요 네 오랜만에 하니까 저도 굉장히 즐거웠어요 빠른 시일 안에 또 여러분 앞에 와서 이렇게 얘기 많이 하고 노래방도 개장하면 또 재밌을 것 같네요 네 여러분들 좋은 꿈 꾸시고 올려놓고 꿈 꾸세요 나 갈게 나도 고마워 태어나셔서 고마워 나 갈게 밥 잘 먹을게 안녕 나 갈게 진짜 나 좀 졸려 근데 뭐 나의 온 분들도 그렇겠지 나도 사랑한다 할게 안녕 좋은 밤 보내